আসসালামু আলাইকুম, বালা উলা আছইন নি আপনারা সব? হ্যাঁ ভাই, ইন্ডিয়ার ভক্ত অকল, কিতা খবর সবর, বালা উলা আছইন নি আপনারা? হ্যাঁ, ইসরায়েলর প্রাইম মিনিস্টারে ইন্ডিয়ারে ট্যাঙ্ক জানাইছে না নি? ইস, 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 দুঃখর সীমা রইল না তোমার যেন। হ্যাঁ, কান্দিয়া একদম কুনু উপায় পারায় না। আরে ভাই ইয়ার, থুড়া হিস্ট্রি ফিস্ট্রি পড়লিয়া করো ইয়ার, থুড়া হিস্ট্রি ফিস্ট্রি পড়িও, বুঝছো নি? পলিটিক্যাল একটা, ইন্টারন্যাশনাল রিলেশন করি একটা কনসেপ্ট আছে, ওটার বিষয়ে পড়িও। আর ইন্ডিয়ার হিস্ট্রি আছে, ওটার বিষয়ে একটু পড়িও। প্যালেস্টাইনরে ইন্ডিয়াও রিকগনাইজ করে, ইন্ডিয়া ইসরায়েলরেও রিকগনাইজ করে, দুইওটা রিকগনাইজ করে। এবার দুই নম্বর মাত, ইন্ডিয়ার মিডল ইস্টর বেশিরভাগ টার্মস আছে। তো আর একটা ইন্টারন্যাশনাল রিলেশন একটা কনসেপ্ট আছে, যেন কুনু ধরনর ফ্রেন্ডস না, কুনু এনিমিস না, only self interest. ভাই, তেল আর তেলর বদলা তো তারা অন্য কিছু নিতরা। যদি তারা তেল বন্ধ করি দিন, তো আমরা তো আর প্রবলেম পড়ি যাইমু। যদি আমরা খানি বন্ধ করি দিই, তারাও তো প্রবলেম পড়ি যাইবো। সো ইন্ডিয়া কুনুদিনও চাইতো না তার মিডল ইস্টো কনফ্লিক্ট অইতো, কারণ তার যদি মিডল ইস্টো কনফ্লিক্ট অইতো, তার 1.3 বিলিয়নর প্রবলেম পড়ি যাইবো। সো একটা ভাই ডাবল স্ট্যান্ডার্ড একটা স্টেটমেন্ট দিব। ভাই, থুড়া হিস্ট্রি ফিস্ট্রি পড়া করো, বুঝছো নি? আর দুই নম্বর মাত অইলো এশিয়ার আর তোমার আফ্রিকার মুসলমান অকলে রাখরা না Facebook, WhatsApp DP বদলাইতে বদলাইতে, বুঝছো নি? I support Palestine, বুঝছো নি? এরপরে ডিপি বদলাই যায়, এরপরে ইসরায়েলর তোমার ফ্ল্যাগ জ্বালাইতরা। কততা কররা ভাই, ইতা করিয়া কুচ্ছু অইতো নায়, বুঝছো নি? হে, ইতা করিয়া 2 টাকার আমরা তো উল্টা তারারে আরো লাভ করিয়া, লাভ করাইয়া দিয়া, কুনু ধরনর আমরার লাভ অর না। ইভেন তো তারারও কুনু ধরনর প্রবলেম অইতো নায়, ইতা কুনু ইন্টারন্যাশনাল প্রেশারাইজ অইতো নায়। সিম্পল যদি না অইতো ইউনাইটেড নেশনও থুড়া মাত কথা অইবো, ফিরিয়া ও যেন যতখান ইসরায়েলে কবজা করে তো ফিরিয়া হেতা জাগাত আইবো করো। তো সেম প্রবলেম, আর কুচ্ছু অইতো নায় ভাই। তো তার লাগিন ভাই, আমরা ইতিহাস, ইসলামর ইতিহাস পড়িও, ইসলামে যতবিল শিক্ষা তার কাছে গ্রহণ করছে, ততবিল ইসলামে পুরা ওয়ার্ল্ডও কায়েম করছে। এখন আমরার মানুষ পুরা ওয়ার্ল্ডও একদম মানে এনজয় করাত লাগি গেছে, যার কারণে কুচ্ছু করতে পারে না, অবায় করতে পারে না, হতায় করতে পারে না। তার লাগিন ওয়েস্টার্নে পুরা ওয়ার্ল্ডর মুসলিমরে পুরা একদম কবজা করি রাখিছে। আইজ দেখো আমরা যে চালাইয়ার ফেসবুকও পুরা হামাইয়া বই রই, ইনস্টাগ্রামও হামাইয়া বই রই, হোয়াটসঅ্যাপও হামাইয়া পুরা সারাদিন থাকি। এরপরে তোমার ব্যাংকিং সিস্টেম সব জিনিস ইতা জিউজর বানাইল। আমরা ফেসবুকও সারা ডিপি বদলাইয়ার হেট জিউজ, এরপরে তোমার ইসরায়েলর বিষয়ে সবসময় গালি দিয়া, কারে দিয়ার, ও কুচ্ছু করে না, তার প্ল্যাটফর্মও আমি তারেও গালি দিয়ার। ও ফেসবুক বানাইছে, জিউজে বানাইছে, হোয়াটসঅ্যাপও জিউজর বর্তমানে, তারা সবটাও তারা তো, বুঝছেন? তো তার লাগি ভাই পড়া উড়া করো, টেকনোলজি দিয়া থুড়া আগেদি বাড়ো। আর আমরা কিলা একাট্টা অওয়া যায়, ও লইয়া আমরা কিলা চিন্তা করা যায়, ওগুলো চিন্তা করো। তোমার টার্কিয়ে আর তোমার পাকিস্তানে আর সৌদিয়ে গিয়া ইসরায়েলও কি গাজাত আর জেরুসালেমও কুনু ধরনর অ্যাটাক উটাক করতা না। যদি তারা অ্যাটাক করইন, তে তারার উপরে স্যাংশন পড়ি যিবো। তারা তারার নিজর মানুষরে বাঁচাইতে গেলা তারা প্রবলেমও পড়ি যিবো। তো ভাই, এগু সেলফ ইন্টারেস্ট।